আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। আপনে যুদি চাইন আপনার ফ্যামিলির গেছ থাকিয়া সম্মান পাইতা, ইজ্জত পাইতা, চাইন যুদি তারা আপনারে রেসপেক্ট করতা, মায়া করতা, মহব্বত করতা, তাইলে আপনেও তারারে সম্মান করবা, সম্মান দিবা। আমরা যতখান সম্মান আমরা অইন্যান্য মানষরে করি, আমরার ফ্রেন্ডরে করি, আমরার ফ্রেন্ডর মা বাপরে করি, ফ্রেন্ডর বউরে করি, বাইচ্চা কাইচ্চারে যেভাবে মায়া করি, কিংবা রেস্টুরেন্টো গেলে যেরা আমরারে সার্ভিস দেইন, দোকানো গেলে যেরা আমরারে সার্ভিস দেইন, তারারে আমরা যেভাবে বারবার thank you দেই, অতটুকু সম্মান যুদি, অতটুকু রেসপেক্ট যুদি আপনে আপনার ফ্যামিলিরে, আপনার ওয়াইফরে, আপনার মা বাপরে, আপনার বাইচ্চা কাইচ্চারে যুদি করইন, দেখবানে আপনার ঘর জান্নাতর টুকরো অইযিবো ইনশাআল্লাহ। আর বেশি বেশি করি আপনে অখান মনো রাখবা, যেনে আপনে যুদি সম্মান পাইতা চাইন, তাইলে আপনে অবশ্যই অইন্যজনরে সম্মান দিবা। আপনে যুদি অইন্যজনরে সম্মান দেইন না, আর আপনে আশা করইন অইন্যজনর গেছ থাকি সম্মান পাইতা, তাইলে এই জিনিসটা কুনুদিনও অইতো নায়। আপনে আগে সম্মান দিতা অইবা, বাদে দেখবানে অটোমেটিক আপনে আল্লায় আপনার এই সম্মানর ব্যবস্থা করি দিবা ইনশাআল্লাহ। আর বেশি বেশি করি এই দোয়াটা পড়বা আপনার ফ্যামিলির লাগি, ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما। এই দোয়াটা বেশি বেশি করি আপনার ফ্যামিলির লাগি, বাইচ্চা কাইচ্চার লাগি আপনে পড়বা, ইনশাআল্লাহ আল্লায় আপনার ফ্যামিলির মাঝে, আমার ফ্যামিলির মাঝে শান্তি দিবা। আর মনো রাখইন জানু, যে সময় ফ্যামিলির মাঝে শান্তি অইযিবো, আপনে দুনিয়ার সবচেয়ে সুখী, সবচেয়ে সুখী মানুষ, মানে শান্তির মানুষ আপনে অইযিবা ইনশাআল্লাহ। ভালা থাকবা, জাজাকাল্লাহু খাইরান।